కోనసీమ జిల్లా కపిలేశ్వరపురం మండలం కోరిమిల్లి గ్రామాన్ని సారారహిత గ్రామంగా ప్రకటించడం విశేషం. సర్పంచ్ ఆచంట సత్యనారాయణ అధ్యక్షతన పంచాయతీ ఆవరణలో జరిగిన సభలో సారారహిత గ్రామంగా అలమూరు ఎక్సైజ్ ఎస్ఐ పి రాంబాబు ప్రకటించారు. గత ఏడాదిగా కోరిమిల్లి గ్రామంలో ఒక్క నాటుసారా కేసు కూడా నమోదు కాలేదని ఎక్సైజ్ ఎస్ఐ తెలిపారు. నవోదయ 2.0 కార్యక్రమంలో భాగంగా కొన్ని నెలలుగా నాటుసారా నిర్మూలనపై ప్రజలకు అవగాహన కల్పించామని ఆయన వివరించారు. సారా రహిత గ్రామంగా తీర్చిదిద్దడానికి సంకల్పం చేసినటువంటి ఎక్సైజ్ డిపార్ట్మెంట్ వారికి మరియు మా సర్పంచ్ గారికి అలాగే గ్రామస్తులందరికీ కూడా స్వాగతం తెలియజేస్తూ మీ అందరం కూడా గ్రామ పంచాయతీ తరఫున మా గ్రామంలో ఇకపై సారా అనేది లేకుండా నిర్మూలన చేస్తామని గ్రామ పంచాయతీ పరంగా మీ అందరూ ఈ రోజున తెలియజేస్తూ